హలో ఎవ్రీవన్, దిస్ ఇస్ సునీల్ పవర్. వెల్కమ్ టు లెర్నింగ్ టైమ్ తెలుగు. ఈ వీడియోలో మనం ఎన్టీపీసీ నాన్ టెక్నికల్ పోస్టులు అయితే ఉన్నాయో, ఇది మన గ్రాడ్యుయేషన్ లెవెల్ పోస్టులు అయితే ఉన్నాయో, ఈరోజు నోటిఫికేషన్ అయితే రిలీజ్ అయింది కదా. సో దాంట్లో మనం ఇక్కడ కనుక చూసుకుంటే రిక్రూట్మెంట్ ప్రాసెస్ అంటే అసలు ఎగ్జామ్ అనేది ఎలా ఉంటుంది, ఎన్ని స్టేజెస్లో ఉంటుంది, సో అనేది అయితే నేను మీకు ఈ వీడియో అయితే క్లియర్గా అయితే ఎక్స్ప్లెనేషన్ అయితే ఇస్తాను. సో వీడియోలోకి వెళ్ళే ముందు ఇప్పుడు వరకు ఎవరైనా మన ఛానల్ కనుక సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ అయితే చేసుకోండి. ఇక్కడ కనుక చూసుకుంటే సో ఇది వచ్చేసరికి కూడా 2G స్టార్స్ ఆఫ్ ఎగ్జామ్స్ అనమాట. ఇది రిక్రూట్మెంట్ ప్రాసెస్ విల్ బి ఇన్వాల్వ్ ఫస్ట్ స్టేజ్ కంప్యూటర్ బేస్డ్ టెస్ట్, అలాగే సెకండ్ స్టేజ్ అంటే మనకి ఏంటంటే ఎలా ఉంటుందంటే ఫస్ట్ CBT 1 ఎగ్జామ్ ఉంటుంది, అంటే మనకి కంప్యూటర్ బేస్డ్ టెస్ట్ ఉంటుంది. సో అది క్వాలిఫై అయితే CBT 2 అయితే ఉంటుంది. CBT 2 కూడా క్వాలిఫై అయితే టిపికల్ స్కిల్ టెస్ట్ అంటే టైపింగ్ టెస్ట్ కానీ, సో టైపింగ్ స్కిల్ టెస్ట్ కానీ, అలాగే కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ కానీ అయితే ఉంటుందన్నమాట. సో ఇక్కడ కనుక వస్తే మీకు అసలు ప్యాటర్న్ ఎలా ఉంటుంది కనుక చూసుకుంటే మొత్తం మనకి ఎగ్జామ్ డ్యూరేషన్ వచ్చేసరికి 90 నిమిషాలు ఉంటుంది. తర్వాత జనరల్ అవేర్నెస్లో 40 మార్కులు, అలాగే మ్యాథమెటిక్స్ వచ్చేసరికి 30 మార్కులు, అలాగే జనరల్ ఇంటెలిజెన్స్ వచ్చేసరికి 30 మార్కులు, నెంబర్ ఆఫ్ క్వశ్చన్స్ వచ్చేసరికి 100, అంటే మొత్తం 100 క్వశ్చన్స్ ఉంటాయి. సో ఆ 100 క్వశ్చన్స్ 90 నిమిషాలు పెట్టాల్సి ఉంటుంది మనం. సో దీంట్లో కనుక చూసుకుంటే మొత్తం అర్థమెటిక్, రీజనింగ్ కలిపి 60, జనరల్ అవేర్నెస్ వచ్చేసరికి 40 మార్కులు, అలాగే 1/3 మార్క్ నెగిటివ్ ఉంటుంది, అంటే 3 బిట్లు తప్పు పెడితే 1 మార్క్ అయితే మన దాంట్లో వచ్చి తీసేయడం జరుగుతుంది. ఇప్పుడు దీంట్లో నుంచి షార్ట్ లిస్ట్ చేసి మనకి సెకండ్ స్టేజ్కి అయితే తీసుకెళ్తారనమాట. సో వెళ్ళే ముందు కనుక చూసుకుంటే మనకు అసలు స్టేజ్ 1లో మా సిలబస్ కనుక చూసుకుంటే అర్థమెటిక్ నుంచి అంటే మ్యాథమెటిక్స్ నుంచి నెంబర్ సిస్టమ్, డెసిమల్స్, అలాగే ఫ్రాక్షన్స్, ఎల్సిఎం, సో ఇలా కనుక చూసుకుంటే ఆల్మోస్ట్ అన్ని టాపిక్స్ కూడా ఉన్నాయి. అంటే ఇక్కడ ప్రాఫిట్ అండ్ లాస్ వరకు ఇవి వచ్చేసరికి అర్థమెటిక్ టాపిక్స్, మ్యాథ్స్ వచ్చేసరికి ఎలిమెంటరీ ఆల్జీబ్రా, జామెట్రీ అండ్ ట్రిగనోమెట్రీ, అలాగే ఎలిమెంటరీ స్టాటిస్టిక్స్. సో ఇవి మనకి మ్యాథమెటిక్స్. అలాగే రీజనింగ్లో వచ్చేసరికి మెజారిటీగా మెయిన్ మనకి ఇంపార్టెంట్ ఏంటంటే డేటా సఫిషియంట్, అలాగే స్టేట్మెంట్ అండ్ కంక్లూజన్స్, స్టేట్మెంట్ అండ్ కోర్సెస్ ఆఫ్ యాక్షన్, డెసిషన్ మేకింగ్, అలాగే ఇంటరాక్షన్ ఆఫ్ గ్రాఫ్స్, ఇవి మ్యాప్స్. సో వీటి మీద ఎక్కువ క్వశ్చన్స్ అయితే అడుగుతున్నాడు. అంటే మెయిన్ ఏంటంటే ఈ క్వశ్చన్స్ అందరూ పెట్టలేకపోతున్నారు, రిమైనింగ్ క్వశ్చన్స్ అందరూ పెట్టేస్తున్నారు. సో దీని మీద ఎక్కువ ఫోకస్ అయితే చేయండి. తర్వాత జనరల్ అవేర్నెస్ అనేది చాలా యూజ్ సిలబస్ అన్నమాట, చాలా పెద్ద సిలబస్. అయితే దీంట్లో మేజర్గా వచ్చి కనుక చూసుకుంటే కరెంట్ అఫైర్స్ అనేది మనకి మేజర్ రోల్ అయితే ప్లే చేస్తుంది. అలాగే కంప్యూటర్ సిలబస్, ఈ రెండు వచ్చేసరికి మెయిన్. తర్వాత వచ్చేసరికి సైన్స్లో కూడా ఫిజిక్స్, కెమిస్ట్రీ, బయాలజీ, ఆ మూడిట్లో చూసుకుంటే బయాలజీలో ఎక్కువ ఫోకస్ చేయాల్సి ఉంటుంది. అలాగే జాగ్రఫీ, హిస్టరీ, పాలిటీ కూడా ఉంటుంది. కాకపోతే ఏంటంటే వీటిని ఎక్కువ ఫోకస్ చేస్తే మనం సో ఎక్కువ సిలబస్ ఉంటుంది కాబట్టి దాని మీద కాకుండా మెయిన్ కరెంట్ అఫైర్స్, కంప్యూటర్స్, సైన్స్ మీద ఎక్కువ ఫోకస్ చేయండి. సో టైం ఉంటే అప్పుడు మీరు ఈ పాలిటీ, హిస్టరీ వీటి జోలికి అయితే వెళ్ళండి. నెక్స్ట్ వచ్చేసరికి ఇది మనకి CBT 1కి సంబంధించినటువంటిది. ఇప్పుడు దీంట్లో నుంచి ఏంటంటే మనకి CBT 2కి క్వాలిఫై చేసేది ఎలా చేస్తాడంటే ఇక్కడ కనుక చూసుకోండి, షార్ట్ లిస్టింగ్ ఆఫ్ క్యాండిడేట్స్ ఫర్ సెకండ్ స్టేజ్ CBT షెల్ బి బేస్డ్ ఆన్ ద నార్మలైజేషన్ మార్క్స్ అప్డేట్ బై ద ఫస్ట్ స్టేజ్ ఆఫ్ CBT. సో మనకి ఎన్ని వేకెన్సీస్ అయితే ఉన్నాయో ఆ వేకెన్సీస్ ఇంటూ 15 టైమ్స్ మనల్ని అయితే క్వాలిఫై చేస్తాడు. ఇక్కడ కూడా గమనించాల్సింది ఏంటంటే కమ్యూనిటీ వైజ్గా క్వాలిఫై చేస్తాను అంటున్నాడు. అంటే ఎవరికైతే మంచి స్కోర్ వచ్చిందో, అంటే ఈ టాపర్స్లో ఉన్నారో వాళ్ళు ఓపెన్ కిందే కన్సిడర్ చేసి, తర్వాత SC, ST, BC కూడా సపరేట్ కట్ ఆఫ్ ఇస్తాడు. కాబట్టి వాటి కట్ ఆఫ్స్ ప్రకారం ఏదైతే రిజర్వేషన్ పోస్టులు ఎలాగ ఉన్నాయో సో వాటి ప్రకారమే 15 ప్రకారం వీళ్ళు క్వాలిఫై అయితే చేయడం జరుగుతుంది. అంటే 100 పోస్టులు ఉంటే 100 × 1500 మందిని క్వాలిఫై చేయడం అయితే జరుగుతుంది. ఆ క్వాలిఫై అయిన ఈ 1500 మంది ఎవరైతే ఉన్నారో, అంటే అలాగే ఎగ్జామ్కి అటెండ్ అయిన వాళ్ళందరికీ కూడా మనకు కట్టిన ఫీజు అయితే రీఎంబర్స్మెంట్ అయితే అవుతుంది. ఇప్పుడు ఈ 1:15 వాళ్ళని సెకండ్ స్టేజ్కి అయితే పిలుస్తారు. ఇప్పుడు టైం వచ్చేసరికి 90 మినిట్స్ యాజ్ ఇట్ ఈస్ సేమ్ ఉంటుంది. అలాగే క్వశ్చన్స్ మాత్రం 120 క్వశ్చన్స్ అవుతాయి. అంటే అంతకుముందు 100 ఉన్నాయి, ఇప్పుడు 120 అని. జనరల్ అవేర్నెస్ వచ్చేసరికి 40 కాస్త 50 అయింది. మ్యాథమెటిక్స్ వచ్చేసరికి 30 కాస్త 35, జనరల్ ఇంటెలిజెన్స్ వచ్చేసరికి 30 కాస్త 35 అయింది. టోటల్ 120 క్వశ్చన్స్ 90 మినిట్స్ అయిందనమాట. సో దీంట్లో కనుక చూసుకుంటే మనకి దీంట్లో కూడా 1/3 నెగిటివ్ ఉంటుంది. సేమ్ సిలబస్ వచ్చేసరికి ఏదైతే CBT 1కు ఉందో CBT 2కి కూడా అలాంటి సిలబస్సే యాజ్ ఇట్ ఈజ్ అయితే ఉంటుందన్నమాట. అయితే ఇక్కడ కనుక గమనిస్తే మనకి నెక్స్ట్ మనకి ఏముంది, థర్డ్ కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్, అలాగే ఇంకోటి వచ్చేసరికి ఏముంది, తర్వాత మనకి టైపింగ్ టెస్ట్ అయితే ఉంది. సో వీటికి వచ్చేసరికి ఎలా సెలెక్ట్ చేస్తాడు అనేది కనుక చూసుకుంటే సెకండ్ స్టేజ్ ఫ్రమ్ ద క్యాండిడేట్స్ హూ హ్యాపెన్
వీటిలో వచ్చేసరికి క్యాండిడేట్స్ ఈక్వల్ టు 8 times ద నెంబర్ ఆఫ్ వేకెన్సీస్ ఆఫ్ స్టేషన్ మాస్టర్, అలాగే ఈచ్ ఆఫ్ కమ్యూనిటీ అంటే ప్రతి ఒక్కటి కూడా 1:8 మెంబర్స్ చొప్పున క్వాలిఫై చేసి ఈ టైపింగ్ టెస్ట్కి అలాగే యాప్టిట్యూడ్ టెస్ట్కి అయితే తీసుకోవడం అయితే జరుగుతుంది. అంటే రెండింటికి కూడా అంటే ఒక్కొక్క పోస్ట్ ఇంటూ 8 మందిని మాత్రమే క్వాలిఫై చేయడం అయితే జరుగుతుంది. తర్వాత కనుక చూసుకుంటే మెరిట్ లిస్ట్ విల్ బి డ్రాన్ ఫ్రమ్ ద అగోనెస్ట్ క్యాండిడేట్స్ క్వాలిఫైడ్ ఇన్ ద సిబిటి విత్ 70% వెయిటేజ్ ఆఫ్ మార్క్స్ అప్డేట్ అండ్ సెకండ్ స్టేజ్ అండ్ 30% ఏజ్ ఆన్ సీరియల్. ఇక్కడ కూడా చూసుకుంటే సెకండ్ స్టేజ్లో ఏదైతే మార్క్స్ వస్తాయో ఆ మార్క్స్ వచ్చేసరికి మనకి అంటే 120 మార్కుల నుంచి 120 నుంచి మనకి 70% మార్క్స్ని మాత్రమే తీసుకుంటాం. ఫర్ ఎగ్జాంపుల్ 100 మార్కులు వస్తే 100 వచ్చిన వాళ్ళ 100 వస్తే దాంట్లో నుంచి 70 మార్కులు మాత్రమే తీసుకోవడం జరుగుతుంది. అలాగే ఇప్పుడు సిబిటి నెక్స్ట్ వచ్చేసరికి మనకి సిబిటి యాప్టిట్యూడ్ టెస్ట్ ఏదైతే ఉందో కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ మీన్స్ సైకోమెట్రిక్ టెస్ట్ ఏదైతే ఉందో దాంట్లోంచి 30% మార్క్స్ అయితే తీసుకుంటాడంట. ఈ రెండు మెర్జ్ చేసి మనకి మెరిట్ లిస్ట్ అయితే ఇవ్వడం అయితే జరుగుతుంది. నెక్స్ట్ వచ్చేసరికి టైపింగ్ స్కిల్ టెస్ట్ వచ్చేసరికి దీనికి ఎలాంటి మార్క్స్ ఉండవు. బట్ ఇదేంటంటే ఇక్కడ క్లియర్గా చూసుకుంటే ఇంగ్లీషు ఆర్ ఇన్ ఇంగ్లీష్ 25 words per minute ఇన్ హిందీ, అలాగే 30 words per minute ఇన్ ఇంగ్లీష్. సో ఈ రెండు అంటే 30 words అయితే ఇంగ్లీష్లో, 25 words అయితే హిందీలో మనం టైప్ చేసి ఉంటుంది. సో ఇది వచ్చేసరికి పర్సనల్ కంప్యూటర్ అంటే మనకి వాళ్ళు ఇచ్చే కంప్యూటర్ మీద కొట్టాల్సి ఉంటుంది. దీంట్లో 30 words ఇంగ్లీషు 25 words హిందీ క్వాలిఫై అవ్వాల్సి ఉంటుంది. ఇదే ఓన్లీ కేవలం క్వాలిఫై నేచర్ మాత్రమే. కంప్లీట్గా మెరిట్ అనేది ఖచ్చితంగా మొత్తం కూడా మనకి సిబిటి మీద డిపెండ్ అయితే ఉంటుంది. ఇప్పుడు మనకి ఇలా క్వాలిఫై వాళ్ళు ఎవరు ఉంటారో వాళ్ళని డాక్యుమెంట్ వెరిఫికేషన్కి అయితే పిలవడం జరుగుతుంది. డాక్యుమెంట్ బేస్డ్ ఆన్ ద పర్ఫార్మెన్స్ ఆఫ్ ద ఎగ్జామినేషన్ క్యాండిడేట్స్ ఈక్వల్ టు ద నెంబర్ ఆఫ్ వేకెన్సీస్ విల్ బి కాల్డ్ ఫర్ ద డాక్యుమెంట్ వెరిఫికేషన్. అంటే ఎంతమంది అయితే ఉన్నారో సో అంతమందినే డాక్యుమెంట్ వెరిఫికేషన్కి అయితే పిలుస్తామని చెప్పేసి అంటున్నారు. అంటే అంతమంది రాకపోతే అప్పుడు సిబిటి 2 సిబిటి 3 అనేది సెకండ్ అంటే డాక్యుమెంట్ వెరిఫికేషన్ సెకండ్ లిస్ట్ థర్డ్ లిస్ట్ అనేది సెకండరీ. బట్ వీళ్ళు ఎన్ని పోస్టులు ఉంటే అంతమందిని మాత్రమే తీసుకుంటామంటున్నారు. తర్వాత కనుక చూసుకుంటే ఇప్పుడు ఇక్కడికి రండి. ఇక్కడ వచ్చేసరికి ఇది మనకి సిబిటి 1 సిబిటి 2 వచ్చేసరికి అన్ని ఎగ్జామ్స్కి అంటే లెవెల్ 6 లెవెల్ 5కి కూడా ఒకే ఎగ్జామ్ ఉంటుంది. సిబిటి 1లో సిబిటి 1 క్వాలిఫై అయితే సిబిటి 2కి తీసుకుంటారు. అది కూడా వేకెన్సీస్ వైజ్ అలాగే కమ్యూనిటీ వైజ్ కూడా సిబిటి 2 తీసుకుంటాడు. సిబిటి 2 నుంచి నెక్స్ట్ లెవెల్ ఏముంది మనకి సిబిటి 3 అనుకున్నాం అనుకోండి. దాంట్లో టైపింగ్ స్కిల్ అలాగే కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ ఉంది. ఇప్పుడు దీంట్లో గూడ్స్ ట్రైన్ మేనేజర్కి వచ్చేసరికి ఎలాంటి స్కిల్ టెస్ట్ లేదు. అంటే సిబిటి 1 సిబిటి 2 మెరిట్ని బట్టి గూడ్స్ ట్రైన్ మేనేజర్ మీన్స్ గూడ్స్ గార్డ్ పోస్ట్ ఇచ్చేస్తారు. అలాగే చీఫ్ కమర్షియల్ టికెట్ సూపర్వైజర్ కూడా ఎలాంటి టెస్ట్ అనేది ఉండదు. దీంట్లో వచ్చేసరికి సీనియర్ క్లర్క్ జూనియర్ అకౌంట్ అసిస్టెంట్ టైపిస్ట్కి వచ్చేసరికి ఇక్కడ క్లియర్గా మనకి ఇచ్చాడు టైపిస్ట్. సో టైపిస్ట్ అనే పోస్టులు 2 ఏదైతే ఉన్నాయో లెవెల్ 5 పోస్టులు వీటికి మాత్రం టైపింగ్ స్కిల్ టెస్ట్ అనేది ఉంటుంది. తర్వాత వచ్చేసరికి స్టేషన్ మాస్టర్ వచ్చేసరికి కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ ఉంటుంది. సో దీని గురించే మనం మాట్లాడుకుంది. కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ వచ్చేసరికి 70% వచ్చేసరికి సిబిటి 2 నుంచి 30% వచ్చేసరికి ఈ సైకోమెట్రిక్ టెస్ట్ నుంచి అయితే తీసుకుని అయితే క్వాలిఫై చేస్తారు. సో ఇది సిలబస్ వైజ్గా అలాగే మార్క్స్ వెయిటేజ్ని బట్టి ఎగ్జామ్ అయితే ఇలా అయితే ఉంటుందన్నమాట.